낙화에도 뜻이 있다. 손경수. 꽃이 진다고 서러워할 것인가? 수줍게 부풀어 오른 간지러움에 달뜬 입김 닿았는데 떨어지는 것이 다 소멸이기야 하랴. 다 지나갈 거야. 구름 낮게 내려왔으니 비가 곧 와줄 모양이다. 마른 인맥에 촘촘한 푸른 물 들길 허공에 눈을 두고 기다려본다. 떡시루의 면보자길 자처하는 도반들에게 차마 있는 그대로의 모양 처진 족상을 내보일 수 없고 시 공간 건너 달려온 광풍이 핥히고 간 내 상도 괜찮아, 괜찮아질 거야. 바람이 시나브로 지나간 자리 딱지 아래 새살 차오르듯 부실한 가지에도 가만 가만 가을이 물들어지겠지. 참 곱다. 5월의 초록 화폭이 어머니 풀먹여 다림질한 이불 호청이다. 이슬 머금은 나뭇잎 밤새 미러를 속삭이고 풀벌레 나란히 별을 부르는 노래 이어지고 밤을 새워 붓을 놓지 못하더니 그 여세를 몰아 기어이 섬세한 초충도 한 폭을 그려냈구나. 봄이 종선인 양 다녀간 자리엔 어느새 정념을 불태울 여름이 찔레꽃 방석을 내어놓고 잠시 쉬어 부는 바람은 다람쥐 긴 꼬리를 흔들며 출구 없는 액자 속을 한가롭게 논일고 있다. 어디쯤에서 가을을 건너는 길목 어디쯤에서 기염을 토하는 태양빛이 나는 또 그리워져서 오늘을 돌아보게 될 거다. 달아오른 지열 어디쯤에서 은폐된 냉기는 존재를 숨긴 채 가을 홍업을 염두에 두고 막바지 초록을 부추기고 있고 온 산 물들일 시방서 한 장 없이도 바람이 구름이 창창한 내일을 그려낼 오늘이 나는 또 그리워질 거다. 향 사르듯 달은 밝고 바람은 차다. 혼탁한 세상이 쓰나미로 몰려온다 해도 뿌리 내린 그곳 떠나지 못하는 해송 한 그루 하늘 향한 지극한 마음 달빛 말아 봉송 중이다. 깎아지른 절벽 위태로운 몸짓도 햇살에 부서질 이슬 한 줌에도 비껴갈 수 없는 나름의 이유가 있다 하니 무량한 내일을 위해 향 사르듯 오늘을 사른다. 나로 살기. 붙잡는다고 붙잡혀 있을까만
간신히 끈다은 신기둥마저 세월에 마모되고 바람에 풍화되어 제 모습 흐릿해지는데 근엄한 모범생 코스프레 휘하에 눈치 백단 그들이 모를 리야. 노을이 곱다 해도 만경 지나면 어김없이 설경 찾아올 텐데 아궁이 가득 장작을 집히고 어깨를 짓누르는 두꺼운 외투를 벗자 그리고 가볍고 부드러운 목도리로 준비하자. 오늘이 지나는 길목에서 창가에 달님이 노크를 하는가 싶더니 습관처럼 실마리도 없는 상념이 반측의 날밤을 지새우게 하네. 너무 잘하려 애쓰지 마라. 너무 빨리 가려 서두르지도 마라. 세월의 총구, 지구의 배꼽을 정조준한다 해도 해먹 위에서의 전력 질주가 무슨 소용이랴. 눈은 늘 아스라이 먼 곳을 쫓느라 발밑의 소중한 것들을 건너뛰게 했었지. 일상에 휘둘리는 마음을 잡돌이하면 밖으로 달려가는 속성 그 기세를 내려놓고 나긋나긋 내 뜻에 순응해 주려는가. 그때 그립다. 어릴 때는 어서 자라 어른이 되고 싶었다. 어른이 되면 누마루에 앉아 백악기 공룡이라도 불러낼 줄 알았다. 어른이 되고 보니 공룡보다 힘센 쇳덩이들 하늘을 날고 땅에서는 누가 더 빠른가 속도전 한창이다. 브레이크 없는 세월은 쉬지도 않고 행진 중인데 나는 왜 자꾸만 뒤를 돌아보게 되는가. 보리밥에 박찬이라도 두레박에 우물물로 목축이던 그때가 그립고 마당에 멍석펴고 둘러앉아 유성의 소원 빌던 그때가 그립다. 다시 돌아갈 수 없는 그때가 이리 목매이게 그리운 것이 목이불 놓고 가만가만 부채질 해주시던 어머니가 몹시도 보고 싶은 까닭일지도. 괜찮다. 새의 길에는 동행되어 주지 못한 후회가 일렁이고 시간이 약이라는 말을 믿고 싶었던 이기적인 마음이 남는다. 밤새 투닥투닥 부대끼다가 해가 수평선으로 걸어 들어가 붉은 물을 토해내면 아무 일 없는 듯 해맑은 얼굴을 하고 괜찮다. 오늘도 괜찮고 내일도 괜찮아야 한다. 바다가 가슴에 제 스스로 걸어 들어올 때까지 괜찮다. 나는 정말 괜찮은 것이다. 새가 날아간 길에는 마르지 못하는 화석이 남고 하늘에서는 뚜뚜 비가 날린다. 너는 나의 용기였었지. 멀고 구불한 길, 경쟁에 치이기도 하고
촘촘한 대열에서 낙오되기도 하고 이탈된 대열에 합류코자 안간 힘 쓸 때에도 사물의 무기수 기다리듯 기다려야 할 때가 있었지. 자책으로 일그러지고 만신창이 되어 찾아간 너의 품에서 소소한 사담, 헐벗은 근심을 풀어놓았지. 묵묵히 고개를 주워거리던 진심 담긴 눈빛에 다시 힘을 얻기도 했으니 너는 나의 힘이고 땅을 짚고 일어설 용기였었지. 세월 빛낸 도공. 하늘의 잿물을 풀고 네 집 암화들 다 불러 모았는가. 부지런한 꼭짓단 종횡무진 숨은 노력이 있었나. 평상에 누워 구름을 세고 있으려니 이렇듯 고운 문양을 선사해준 그와 권커니 잦거니 술 한잔 나누고 싶어진다. 막걸리에 젓가락 장단이면 팍팍한 세상 인심도 녹록해질 텐데 밤새 쪼그려 앉아 불 앞을 지킨 것이 숙명이 된 도공의 도리라 여겼건만 세월 지나보니 알겠다. 부풀린 명성의 액세서리가 되어줄 괜찮은 작품 하나 갖겠다는 욕심이 먼저였던 것을. 붓을 쥔 손의 미세한 떨림이 세인의 눈높이를 의식한 진한 망설임이었다는 것을. 처음 가는 길. 윗동네 파란 기와집 목소리 큰 아버지는 처음 가는 길을 연다고 했지. 나도 날마다 한 번도 안 가본 새 길을 걸어 옛까지 왔지. 해가 뜨면 날마다 낯선 길이 열리곤 했었지. 지어미의 길에서 어미의 길로, 더 생소한 시어미 길에서 생경스런 할미의 길에 이르도록 갈팡질팡 허둥대며 걸었지. 이제 가파른 꼬부랑길 연무 속을 더듬어 어른의 길 찾아 두리번 거린다. 어찌 처음 가는 길을 겁도 없이 열려고 했을까. 궁금도 하고 걱정되기도 하고. 다시 평온으로. 어제 배웅한 붉은 해가 행여 길 잃고 돌아오지 못할까 밤새 애를 태웠다. 각자의 시각을 고집하는 편파적 세상을 나무라듯 구름밭에 긴 노을 남기고 떠나더니 여물지 못한 알곡들 목을 빼고 기다린다 전가를 받았을까. 겨울 양식 걱정에 다랑쥐 밤잠을 설쳤다는 소식이 전해졌을까. 둥근 해는 오늘을 데리고 다시 돌아왔다. 심해의 푸른 물속 은둔을 풀고 불쑥 올라왔다. 묵묵히 돌뜨기에 집중하던 석공의 얼굴에도 햇살 담은 미소 낙낙하게 번진다.